방뱅이 안주면 옷 더럽게 한다 너 진짜 나쁜 아이구나 오빠 키도 작으면서 한 번 쓰지 마 키도 작으면서요 장난 아니 이쁘면 다녀 나 이뻐서 다야 그래 다이라 뭐야 보고 있는데 나 만화 영화 볼거야 뭐야 내가 먼저 보고 있었잖아 뭐야 내가 먼저 보고 있었잖아 왜이래 왜이래 따라하지마 하지말라고 오빠 미쳤어 왜저래 진짜 왜저래 진짜 왜저래 진짜